హలో ఫ్రెండ్స్, మా ఏఆర్ టెక్నాలజీ తెలుగు ఛానల్ ప్రేక్షకులకు స్వాగతం సుస్వాగతం. మా ఛానల్ను లైక్ చేస్తున్న వారికి, సబ్స్క్రైబ్ చేస్తున్న వారికి ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాను. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో ఫ్యాన్ సౌండ్ వస్తుంది. లోపల బేరింగ్స్ కొత్తయే, కానీ పైన ఫిట్ చేస్తే సౌండ్ వస్తుంది. సౌండ్ ఎందుకు వస్తుంది అనే దాని మీద సబ్జెక్ట్ ఈరోజు వీడియోలో స్టెప్ బై స్టెప్ చూపించాను. ఫ్రెండ్స్, ఈ వీడియోని స్కిప్ చేయకుండా చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. వాచ్ ఇట్ ఫ్రెండ్స్. థ్యాంక్ యూ. ఫ్రెండ్స్, ఇప్పుడు ఈ ఫ్యాన్ చూడండి. ఇది పూర్తిగా రేకుబాడి. ఇది లోపల బేరింగులు మంచిగానే ఉన్నాయి, అయినా సౌండ్ వస్తుంది. ఈ ప్రాబ్లంను ఎలా సాల్వ్ చేయాలి? ఫస్ట్ కండెన్సర్ క్లాంప్ ఓపెన్ చేయాలి. ఆ తర్వాత 3 వైర్లు ఉంటున్నాయి. ఆ 3 వైర్లను ఆ రంధ్రంలో నుంచి పైకి అనాలి. ఎందుకంటే బేరింగ్ తీసేటప్పుడు, పై కవర్ తీసేటప్పుడు ఆ 3 వైర్లు అడ్డొస్తాయి. ఆ వైర్లు కట్ కాకుండా తీయాలి. ఒకవేళ కట్ అయితే మళ్ళీ చాలా ప్రాసెస్ ఉంటుంది, కాబట్టి జాగ్రత్తగా పైకి అనుకోవాలి. చాలా ఫ్యాన్లకు ఇటువంటి ప్రాబ్లం వస్తుంది. చాలామంది టెక్నీషియన్స్ బేరింగులు మాత్రం కొత్త వేస్తారు, అయినా ఆ తర్వాత సౌండ్ వస్తుంది. దీనికి సొల్యూషన్ ఒక్కటే ఉంటుంది. స్కిప్ చేయకుండా వీడియోను చివరి వరకు చూడండి. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరు సబ్స్క్రైబ్ చేయడం వల్ల నా ఛానల్కు బూస్టప్ అవుతుంది. చివరి వరకు ఈ వీడియో చూడండి. ఇప్పుడు చూడండి ఫ్రెండ్స్, సాధారణంగా కింది కవర్ ఊడదు, అయినా ఇప్పుడు సింపుల్గా ఊడింది. కింది కవర్ సింపుల్గా ఊడిందంటే కింది బేరింగ్కు ఈ సాఫ్ట్ లూజ్గా ఉన్నది అనేది అర్థం. లూజ్గా ఉండటం వల్ల ఆ గ్యాప్ ద్వారా ఫ్యాన్ రన్నింగ్ అవుతున్నప్పుడు సౌండ్ వస్తుంది. దీనికి చిన్న టెక్నికే ఫ్రెండ్స్, పెద్ద ఇబ్బంది పడవలసిన అవసరం లేదు. చూడండి, ఆ సాఫ్ట్ కొంచెం అరిగినట్లు కనపడుతుంది. కాటు ఆ అరుగుదల వల్ల అక్కడ ఉన్న బేరింగ్లో లూజ్గా సిట్ అవుతుంది. ఏ ఫ్యాన్ అయినా సాఫ్ట్ లూజ్గా సిట్ అయితే ఆ తర్వాత సౌండ్ వస్తుంది. ఇది కూడా చూడండి, ఎక్కువగా కష్టపడకుండా వచ్చేస్తుంది, సింపుల్గా వచ్చేస్తుంది. అలా రావద్దు. ఇక్కడ కూడా సాఫ్ట్ కొంచెం అరిగింది ఫ్రెండ్స్. బేరింగ్ మాత్రం కొత్త బేరింగు. ఇప్పుడు దీన్ని ఏం చేయాలంటే, ఫైల్ తీసుకొని కానీ ఏదన్నా ఒక చిన్న పటాస్ లాంటిది తీసుకొని కానీ అక్కడ కొంచెం కాట్లను కొట్టాలి. కొంచెం అలా కొడితే అక్కడ గరుకులు ఏర్పడుతుంది. చూడండి ఫ్రెండ్స్, మీకు కనపడుతున్నవి ఆ గరుకులు. అలా ఉండటం వల్ల పై కవర్లో సిట్ అయినప్పుడు ఫుల్ టైట్గా ఎక్కుతుంది. చాలా టైట్గా ఎక్కుతుంది ఇది. అలా టైట్గా ఉండటం వల్ల ఫ్యాన్ తిరిగేటప్పుడు ఎటువంటి సౌండ్ రాదు, ఎటువంటి స్ట్రకప్ కాదు. ఈ ఫ్యాన్ రిపేర్ చేసేటప్పుడు ఇది రేకుబాడి. రేకుబాడిని చాలా డెలికేట్గా చేయాలి. ఏమాత్రం సుత్తెతోటి కానీ దేనితోటైనా కానీ దాన్ని కొడితే బెండ్ వస్తుంది. ఫ్యాను మొత్తమే పనికి రాకుండా పోతుంది. చూడండి ఫ్రెండ్స్,
ఇప్పుడు ఇది 1 నెంబర్ బేరింగు 6201 బేరింగు, అంటే ఆ కింది కవర్లో ఉన్న బేరింగే ఈ బేరింగు. దీన్ని ఇలా పెడితే చాలా లూజ్గా ఎక్కుతుంది, అంటే ఫుల్ టైట్గా ఎక్కట్లేదు. అలా లూజ్గా ఉండొద్దు, చాలా టైట్ ఉండాలి ఫ్రెండ్స్. అంటే ఇది సాఫ్ట్ కింది భాగము, అంటే పై భాగం నుంచి మధ్య భాగంలో ఆ టెస్టర్ పెట్టి చూపించిన కాడ అరిగింది ఫ్రెండ్స్. ఆ అరుగుదల వలన బేరింగ్లో లూజ్ ఉండటం వలన మీకు ఫ్యాన్ సౌండ్ వస్తుంది. దీన్ని కూడా ఫైల్ తీసుకొని అలా ఒక 10-15 కాట్లు పెట్టాలి. అప్పుడు కొంచెం అక్కడ గరుకొస్తుంది. ఎక్కడైతే అరిగిందో ఆ అరుగుదల భాగము సెట్ అవుతుంది, అంటే అక్కడ బేరింగ్ కూర్చుంటే టైట్ ఉంటుంది. ఇప్పుడు చూడండి, 2 బేరింగులు కూడా ఫుల్ టైట్గా సిట్ అయినాయి. బేరింగ్లలో సాఫ్ట్ టైట్గా సిట్ అయింది. ఇప్పుడు ఈ ఫ్యాన్ ఫిట్ చేస్తే దీనికి ఎటువంటి సౌండ్ రాదు. ఈ విషయంలో చాలామంది టెక్నీషియన్స్ ఇబ్బందులు పడుతుంటారు. కొత్త బేరింగులు వేసాము కానీ సౌండ్ వస్తుంది, ఎలా అనేది కొత్తగా వచ్చిన టెక్నీషియన్స్కి అర్థం కాదు. సీనియర్ టెక్నీషియన్స్ అయితే ఈ చిన్న పాయింట్ను అర్థం చేసుకొని దాన్ని చక్కగా చేస్తారు. టెక్నికల్ ఫీల్డ్లో స్థిరపడాలంటే ఎన్నో అమూల్యమైనటువంటి చిన్న చిన్న టెక్నిక్లు తెలిసి ఉండాలి, అప్పుడు మాత్రమే స్థిరపడగలుగుతారు. ఇది ఇంతేనా ప్రాబ్లం అని కొట్టిపారేయటానికి వీలు లేదు. ప్రతి చిన్న ప్రాబ్లం కూడా ఒక ఎక్స్పీరియన్స్గా తీసుకోవాలి. అది ఫిట్ చేసిన తర్వాత ఏ 3 వైర్లు అయితే ఉన్నాయో ఆ 3 వైర్లను మళ్ళీ బయటికి లాక్కోవాలి. ఏదైనా యూట్యూబ్ ఛానల్లో ఏదైనా వీడియో చూసేటప్పుడు ఇది నాలెడ్జ్ లేనిది కదా అనుకోకూడదు. ప్రతి ఒక్కళ్ళ ఛానల్లో ప్రతి ఒక్కళ్ళ వీడియోలో ఏదో ఒక నాలెడ్జ్ ఉంటుంది, జీవితంలో ఉపయోగపడే నాలెడ్జ్ ఉంటుంది. ఇది టెక్నీషియన్స్కైనా ఉపయోగపడుతుంది, లేదా ఇతరులకైనా ఉపయోగపడుతుంది. ఎవరికి వాళ్ళు ఈ ఫ్యాన్ను సెట్ చేసుకోవచ్చు సౌండ్ వచ్చినప్పుడు. ఇప్పుడు క్లాంపు కండెన్సరు ఫిట్ చేసుకొని కనెక్షన్ ఇచ్చి చెక్కింగ్ చేసుకోవాలి. ఫ్రెండ్స్, ఈ వీడియోను కట్ చేయకుండా స్కిప్ చేయకుండా ఇంతసేపు చూసినందుకు మీకు ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాను. రాబోయే రోజులలో ఇలాంటి మరిన్ని కాంటెంట్స్, షార్ట్ కాంటెంట్స్ పెడతాను. నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. ఏ చిన్న డౌట్ వచ్చినా ఏఆర్ టెక్నాలజీ తెలుగు అని కొట్టండి, అందులో నా వీడియోలు ఉంటాయి. ఇప్పుడు చెక్ చేస్తే ఫ్రెండ్స్ ఎటువంటి సౌండ్ లేకుండా తిరుగుతుంది. చూడండి, చూడండి ఫ్రెండ్స్, ఇప్పుడు ఏ సౌండ్ లేదు, స్మూత్గా తిరుగుతుంది. నా ఛానల్ను స్కిప్ చేయకుండా ఇంతసేపు చూసినందుకు ప్రతి ఒక్కరికి మా ఏఆర్ టెక్నాలజీ తెలుగు ఛానల్ తరపున ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేసుకుంటున్నా. నా యొక్క ప్రతి వీడియోలో ఏదో ఒక చిన్న నాలెడ్జ్ ఉంటుంది. టెక్నీషియన్స్ అయితే ఖచ్చితంగా నా వీడియోలు చూడండి, ఇతరులు కూడా నా వీడియోలు చూడొచ్చు, స్పష్టంగా అర్థమవుతుంది. ప్రతి ఒక్కళ్ళు నా వీడియోలను ఉపయోగించుకోవచ్చు.
మరొక్కసారి అందరికీ హృదయపూర్వక ధన్యవాదాలు ఫ్రెండ్స్. థ్యాంక్ యూ.